안녕하세요. 박동국 중개사입니다. 이번에 소개할 매물은 강원도 원주시 소초면에 위치한 유기농 채소 가게 같은 텃밭을 자랑하는 전원주택 매물입니다. 해당 매물은 귀농귀촌을 계획할 때 전원주택에 이런 게 있었으면 좋겠다 하는 조건을 충족하는 매물이 아닐까 싶습니다. 바로 내 가족이 함께 먹을 수 있는 유기농 채소를 심을 수 있는 넉넉한 규모의 텃밭과 건강한 생활을 할 수 있는 맑은 공기와 청정 자연을 갖춘 환경을 갖추고 있기 때문입니다. 우선 영상으로 보는 것처럼 다양한 작물을 심을 수 있는 넓은 텃밭이 있습니다. 현재는 시금치, 상추, 고구마, 감자, 파, 방울토마토, 딸기, 취나물, 부추, 달래 등 유기농 작물이 심어져 있을 뿐만 아니라 사과, 포도, 대추, 호두, 보리수, 자두나무 등 과실수까지 풍부하게 심어져 있습니다. 이러한 과실수를 심고 텃밭을 일구는데도 쉽지만은 않은데 현재 주인분께서 잘 가꿔 놓았습니다. 전원주택 주인분께서 말씀하길 이 정도 크기로 유기농 텃밭을 가꿔 놓으면 부부 내외 둘 뿐만 아니라 지인, 친척 등 가족들에게 보내줘도 충분할 만큼의 양을 수확할 수 있다고 합니다. 은퇴 후 텃밭을 일구며 전원 생활을 하고 싶으신 분들에게 제격인 매물이고요. 거기에다가 주변 풍경도 좋습니다. 주택 바로 앞에는 자연 그대로의 나무숲이 있어서 포근한 느낌이 드는 전망을 선사해 줍니다. 해당 전원주택에는 태양광 시설도 설치되어 있습니다. 설치 비용도 만만치 않았다고 하시는데요. 이 덕분에 여름철 전기요금이 만원대로 크게 줄었다고 합니다. 자세한 전원주택 정보 이어서 설명드리겠습니다. 대지 면적은 201평입니다. 도로 지분은 별도로 45평이 있고요. 건평은 28평입니다. 2017년도에 준공된 목구조의 전원주택입니다. 매매 가격은 2억 9,500만 원입니다. 대출은 약 50% 이상 가능합니다. 기름 보일러가 시공되어 있지만 겨울철에는 주로 벽난로를 이용해서 난방을 한다고 합니다. 차량 15분 거리 내에는 새마을 IC와 마트 등 편의시설이 위치하고 있습니다. 전원주택의 입구에서부터 살펴보도록 하겠습니다. 이 주변을 보면은 이웃한 전원주택이 몰려있는 전원주택 단지를 형성하고 있습니다. 전원주택 측면에는 석축 둘레를 따라서 조경이 풍부하게 식재되어 있는 모습을 볼 수가 있습니다. 전원주택을 더욱 아늑하고 예쁘게 만들어주는 역할을 하고 있고요. 입구로 들어가서 보면은 이쪽에 주차를 할 수가 있고 위에는 태양광이 설치가 되어 있습니다. 그리고 아래쪽에는 텃밭이 있습니다. 다양한 작물들인데 잠시 후 보여드리도록 하고요. 이쪽 한 계단 위로 올라오면은 이쪽은 전원주택의 앞 데크와 함께 측면에는 아담한 잔디 뜰이 있는 모습도 볼 수가 있습니다. 텃밭 쪽부터 살펴보도록 하겠습니다. 우선 내려가기 전에 전체적인 모습을 한번 보여드리면은 정말 다양한 작물이 심어져 있습니다. 마치 채소 가게, 과일 가게 이런 곳 가지 않더라도 가족끼리 나눠 먹을 수 있는 자급자족할 수 있는 그 정도의 규모가 되는데요. 내려가서 하나씩 보여드리도록 하겠습니다. 이쪽에 내려와서 보면은 앞에 시금치, 상추, 파, 그리고 쑥갓, 옆에 보면은 고구마, 옥수수, 감자 등이 심어져 있는 모습도 볼 수가 있고요. 그리고 안쪽으로 쭉 들어가다 보면은 저 앞쪽으로는 포도도 심어져 있고 오디, 그리고 방울토마토, 딸기, 대추까지 심어져 있는 모습을 볼 수가 있습니다. 전원주택 생활을 하면은 내가 먹을 거는 내가 직접 심어서 한번 먹어보는 자연인 생활을 한 번쯤 해봐야 되지 않을까 싶습니다. 해당 전원주택 매입해서 이처럼 텃밭에다가 유기농 채소, 유기농 과일 심고 가꿔서 가족들끼리 나눠 먹어도 좋고요. 아니면은 텃밭 일부만 살려두고 나머지는 예쁜 꽃을 심는 화단이나 또는 잔디밭으로 가꿔도 좋을 듯 합니다. 다시 돌아가면서
오른쪽을 보면은 창고가 하나 있습니다. 전원주택 관리 용품과 텃밭 가꾸는 용품들이 있는 것을 볼 수가 있는데요. 여기 있는 비품 중에서 전원주택 관리에 필요한 것들은 모두 주신다고 합니다. 별도 구매할 필요가 없으니까 그것도 장점이라고 말씀드릴 수 있고요. 이번엔 전원주택 위쪽으로 한 번 더 올라가 보도록 하겠습니다. 이렇게 올라와서 측면에 보면은 조경과 함께 사과나무가 있고요. 오디도 있는 모습을 볼 수가 있습니다. 이런 과실나무도 있다 보니까 현재 주인분께서는 따로 과일 가게 가서 사 먹는 일은 거의 없다고 합니다. 뒤쪽에 텃밭에 물 줄 수 있는 수도가도 있고요. 간단히 앉아 쉴 수 있는 마루 데크도 있는 모습을 볼 수가 있습니다. 뒤에는 짜투리로 만들어 놓은 텃밭도 있고요. 그리고 이 측면에는 기름 보일러실입니다. 그리고 뒤편에 한 가지 더 보여드릴 게 있는데, 이 뒤쪽으로 쭉 이동해서 보면은 여기에는 또 표고버섯 나무가 있습니다. 이 버섯도 아주 잘 자란다고 합니다. 다시 입구로 가보도록 하겠습니다. 주택 앞으로 나와보면은 데크가 상당히 넓은 모습을 볼 수가 있습니다. 이 정도면은 꽤 넓다고 제가 말씀드릴 수 있는데요. 안쪽으로 들어가 보면은 잠시 쉴 수 있는 테이블과 파라솔까지 모두 있습니다. 텃밭 가꾸고 잠시 이쪽에서 쉬어가면서 주변 풍경 바라보고 시원한 바람 느끼면서 쉴 수가 있는 공간입니다. 또 이 전원주택의 장점이 바로 이 전망이 참 좋은데, 어떤 게 좋냐면요. 현재 주택이 다른 주택들보다 지대가 조금 더 높은 곳에 있기 때문에 풍경이, 앞에 보이는 원시림의 풍경이 매우 잘 확보가 된다는 장점이 있습니다. 푸른 나무숲으로 둘러싸인 이 앞에 산이 더욱더 이 전원주택의 분위기를 아늑하게 만들어 주는데요. 이거는 현장에 와서 보시면은 정말 멋있는 산이다라는 것을 느낄 수 있을 겁니다. 지대가 높은 산은 아니지만 이 앞에 보이는 나무들이 인위적이지 않고 자연스럽게 잘 자라 있는 모습을 볼 수가 있습니다. 이러한 풍경 바라보는 것도 또 전원주택의 장점이라고 말씀드릴 수 있습니다. 이제 내부로 들어가 보도록 하는데요. 현관 옆을 보면은 아까 보여드렸던 표고버섯 오늘 채취해서 말려놨다고 합니다. 이처럼 유기농 버섯을 채취해서 자급자족할 수 있는 전원주택입니다. 내부를 한번 보도록 하겠습니다. 밀어서 여는 이 방충망을 열고 들어가면 현관의 모습이 보입니다. 왼쪽에는 신발 총 3칸이 있고요. 그리고 안쪽에 또 중문이 설치가 되어 있습니다. 전체적인 구조 한번 거실에서 보여드리도록 하겠습니다. 이쪽에 거실이 있습니다. 거실 층고가 상당히 높고요. 그리고 채광창까지 시공이 되어 있습니다. 그 옆으로는 주방이 있고 주방 위쪽으로는 다락방이 있습니다. 오른쪽에는 안방과 안방 욕실, 그리고 주방 안쪽에는 다용도실이 있고요. 입구 쪽에는 작은 침실 2개와 욕실이 있는 모습을 볼 수가 있습니다. 우선은 작은 침실부터 보도록 하겠습니다. 현관 바로 옆에 있는 작은 침실입니다. 내부로 들어와서 우선 전체적인 면적 한번 가늠해 보도록 하겠습니다. 이 정도의 면적입니다. 방이 크진 않습니다. 안방이 크거든요. 그 외에 나머지 2개 방은 작은 편에 속합니다. 옆에 있는 2번째 작은 침실입니다. 이쪽은 컴퓨터 가져다 놓고 서재 겸 작업실로 쓰고 있는 모습을 볼 수 있습니다. 나와서 가족 공용 욕실입니다. 여기에 간단히 변기와 세면대, 샤워기가 있는데요. 안방 욕실이 상당히 큽니다. 잠시 후 보여드리겠습니다. 거실의 모습입니다. 앞서 말씀드렸듯이 층고가 높고
그리고 위에 보면은 채광창이 설치가 되어 있는데 여기가 남향 배치되어 있습니다. 오늘은 날이 좀 흐려서 그런데요. 남향 배치되어 있어서 햇볕이 매우 잘 들어온다고 합니다. 그래서 특히 겨울철에 난방 요금 절약이 많이 된다고 하고요. 그리고 거실 쪽에는 벽난로가 있는데 좋은 제품으로 구입했다고 합니다. 벽난로 가격은 500만 원이라고 하고요. 이처럼 벽난로가 있으면은 전원주택의 분위기, 이 운치가 한층 업그레이드 됩니다. 특히 이 강원도의 겨울철에 눈 내리는 모습 바라보면서 따뜻하게 벽난로 쬐는 것만으로도 참 아늑해지는 그런 느낌이 있는 벽난로입니다. 위에까지 한번 보도록 하고요. 거실에서 안쪽으로 바라보면은 싱크대가 있습니다. 기역자 형태로 주방이 작진 않은 모습을 볼 수가 있고요. 이쪽은 이렇게 열면은 안쪽에 밥솥과 전자레인지가 나옵니다. 3구 인덕션이 빌트인 되어 있고요. 큰 냉장고 둘 수 있는 공간까지 모두 마련이 되어 있습니다. 그리고 이쪽은 다용도실입니다. 세탁기 두고 김치 냉장고 두고 다양한 짐을 적재해 놓는 공간입니다. 그리고 옆에 안방 한번 살펴보도록 하겠습니다. 안방의 모습입니다. 안쪽에 큰 붙박이장이 빌트인 되어 있고요. 이쪽은 침실의 모습입니다. 안방의 크기는 꽤 넓습니다. 침대 놓고 붙박이장 놓아도 넉넉한 공간이고요. 그리고 현재 주인분께서 이 집을 설계하면서 안방 욕실을 상당히 넓게 계획을 했다고 합니다. 그래서 보면은 세면대가 있고요. 안쪽에 변기와 그 다음에 욕조가 있는 모습을 볼 수가 있습니다. 마지막으로 이 복층으로 올라갈 수 있는 여기 이제 계단이 아니고요. 사다리식입니다. 한번 사다리 내리는 모습도 보여드리도록 하겠습니다. 이렇게 사다리 내리는 모습을 보여드렸습니다. 현재 주인분께서 이 계단식 다락방이 아니라 사다리식으로 계획한 이유는 계단 쪽에 공간 효율성을 더 살리기 위해서 이처럼 사다리로 했다고 하고요. 여기는 이제 짐을 놓는 공간 등으로 활용하고 있는 모습을 볼 수가 있습니다. 위에는 콘센트도 모두 시공이 되어 있습니다. 이렇게 모두 살펴봤습니다. 강원도 소초면에 위치한 전원주택 매물입니다. 주변 풍경도 아주 예쁘고요. 앞에 유기농 텃밭까지 갖추고 있습니다. 앞에 있는 이 목재 데크도 상당히 넓기 때문에 여름철에 또는 날이 좋을 때 야외 활동하기에도 아주 좋을 듯 합니다. 현재 보는 매물에 관심 있으신 분은 언제든지 연락 주시면 감사하겠습니다. 앞으로 좋은 매물 계속 올려드리고 있습니다. 유튜브 구독을 해주셔야지 빠르게 매물 확인이 가능합니다. 전국 매물 접수받고 있습니다. 전원주택 토지, 펜션, 상가주택 등 파실 분도 연락 주시면 제가 찾아뵙고 매물 촬영하도록 하겠습니다. 감사합니다. 저는 박동국 중개사였습니다.